뜻 말이나 글, 행동이 나타내는 내용 뜻이 어렵다 뜻 뜻 뜻 뜻 뜻 뜻대로 마음 먹은 대로 일이 뜻대로 되다 질로 이디옥 파플라는 뜻대로 3. 4. 5. 5. 7. 10. 13. 14. 전혀 예상하거나 생각하지 못한 것. 뜻밖의 선물을 받다. 뜻밖의 선물을 받다. 뜻밖의 선물을 받다. 예상하거나 생각한 것과는 다르게. 뜻밖의 마주치다. 날씨단을 столкнуться. 외국의 선물을 받다. 눈을 받다. 눈을 받다. 눈을 받다. 눈을 받다. 눈을 받다. 띠. 바이아스. 리미아니. 옷 위로 허리를 둘러서 매는 끈. 띠를 매다. 띠를 매다. 바이아스. 바이아스. 띠. 사람이 태어난 해를 열두 가지 동물 이름을 붙여 나타내는 말. 너는 무슨 띠야? 또 띠. 바이아스. 바이아스. 띠를 매다. 쥐띠. 소띠. 호랑이띠. 토끼띠. 용띠. 뱀띠. 말띠. 양띠. 원숭이띠. 닭띠. 개띠. 돼지띠. 무슨 띠야? 띠다. 바이아스. 바이아스. 끈이나 띠를 허리에 감거나 두르다. 허리띠를 띠다. 띠. 나 씨치 림에아니. 오케이. 이슈라스. 실제 한국어. 아까 제가 읽어보십시오. 한국어. 루시아. 뜻. 뜻이 어렵다 뜻대로 일이 뜻대로 되다 뜻밖의 선물을 받다 뜻밖의 뜻밖의 마주치다 띠다 눈에 띠다 띠 띠를 메다 띠 너는 무슨 띠야? 띠를 메다 쥐띠 소띠 호랑이띠 토끼띠 용띠 뱀띠 말띠 양띠 원숭이띠 닭띠 개띠 돼지 무슨 띠야? 띠다 허리띠를 띠다 돼지띠 무슨 띠야? 띠다 허리띠를 띠다 허리띠를 띠다 허리띠를 띠다 다음 영상에서 만나요.